믿고 보는 우리 안재홍 씨 왼쪽부터 봐주시기 바랍니다. 정면 손 인사도 좀 부탁드리고요. 네, 오른쪽 그쪽을 봐주시고요. 자, 우리 지성의 초능력 포즈 한번 부탁드릴까요? 뭔가 네. 정말 포토제닉하지 않습니까? 자, 그 상태로 오른쪽입니다. 이쪽이에요, 이쪽. 왼쪽. 코어에 힘이 없으면 절대 안 되는 포즈인데요. 왼쪽 갑니다. 네. 완벽합니다. 잠시 보실게요. 네. 엄청난 폐활량을 보여줬어요.